హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు మై ఛానల్ భవానీ శ్రీనివాస్ తెలుగు వ్లాగ్స్. ఈరోజు నేను మీకు జిందా తిలిస్మాత్ ఎలా వాడుకోవాలనేది క్లియర్గా క్లుప్తంగా ఈ వీడియోలో చూపించబోతున్నానండి. ఈ జిందా తిలిస్మాత్ వచ్చేసి ఇలా 5 ml ఉంటుందండి. ఇది వచ్చేసి 50 రూపీస్. మెడికల్ షాప్లో అవైలబుల్గా ఉంటుంది. ఇప్పుడు వచ్చేసి దీన్ని ఆన్లైన్లో కూడా దొరుకుతుందంట. మనకు అవసరం లేదు, మెడికల్ షాప్ వాళ్ళకి చెప్పినా కానీ తెప్పిస్తారు. ఆల్రెడీ అందరికీ తెలిసే ఉంటుంది. ఇంకా తెలియని వాళ్ళ కోసం నేను ఈ వీడియో చేశానండి. చూడండి, మనం రోజు రెగ్యులర్గా పిల్లలకి పాలు ఇస్తాం కదండి. ఆ పాలల్లో ఇలా గోరువెచ్చని పాలు తీసుకోవాలండి. కొంచెం పాలల్లో వేసామనుకోండి తాగరండి వాళ్ళు. ఇలా మామూలుగా ఇచ్చే పాలల్లోనే 1 or 1.5, 2 drops అయినా వేసేయచ్చు. ఇలా విడిగా తాగరు కాబట్టి నేను కొంచెం షుగర్ అండ్ బూస్ట్ యాడ్ చేస్తానండి. ఇలా ఇచ్చామనుకోండి జలుబు, దగ్గు, జ్వరము, ఒళ్ళు నొప్పులు ఏమున్నా కానీ త్వరగా క్యూర్ అవుతుంది. పిల్లలకైతే ఏ మెడిసిన్ అవసరం లేదండి. ఒకరోజు చూసారా, నేను ఇట్లా పసుపు కూడా యాడ్ చేశాను. ఒక చిటికెడు పసుపు కూడా యాడ్ చేయండి. ఏ మెడిసిన్ అవసరం లేదండి. ఇలా 1 day 1.5 డేలోనే మొత్తం క్యూర్ అయిపోతుంది. నేనైతే ఇలానే వాడతాను. ఇలా ఇచ్చామనుకోండి వాళ్ళు తాగటానికి కూడా ఈజీగా ఉంటుంది. ఓకే అండి. నెక్స్ట్ వచ్చేసి పెద్దవాళ్ళకి ఎలా వాడుకోవాలనేది చూపిస్తాను. పెద్దవాళ్ళైతే ఇలా 1 కప్పు టీ తీసుకొని అందులో మనకి 1 నుండి 2, 3, 4 ఎన్ని డ్రాప్స్ అయినా వేసుకోవచ్చండి. ఒక 2 drops అయితే సరిపోతుంది. మార్నింగ్ ఈవినింగ్ అయినా తాగొచ్చు పెద్దవాళ్ళు అయితే. పాలు టీ తాగటం ఇష్టం లేని వాళ్ళు పాలల్లో అయినా యాడ్ చేసుకోవచ్చండి. 1 కప్పు పాలల్లో ఇలా అండి. ఓకే, పాలు, టీ ఇవి కూడా ఇష్టం లేని వాళ్ళు, తాగని వాళ్ళు మామూలుగా 1 కప్పు వాటర్ తీసుకోండి. అవి వేడి చేసుకున్న వాటర్, గోరువెచ్చగా కానీ మన ఇష్టం, కొంచెం వేడైనా పర్లేదు, దానిలో అయినా వేసుకొని తాగేసేయచ్చండి. ఇలా వాడామనుకోండి ఏ మెడిసిన్తో అవసరం ఉండదు ఆల్మోస్ట్ ఆల్. ఇది ప్రతి ఇంట్లో అవైలబుల్గా ఉంటే బాగుంటుందండి. ఇలా నేను పాలల్లో, టీలో, వాటర్లో తయారు చేశాను. నెక్స్ట్ దీన్ని వచ్చేసి దీంతో ఆవిరి ఎలా పట్టుకోవాలనేది చూపిస్తాను. ఫస్ట్ ఒక బౌల్ తీసుకొని అందులో వచ్చేసి 1 నుండి 1.5 గ్లాస్ వాటర్ తీసుకోవాలి. 1 గ్లాస్ అయినా పర్లేదు, ఓకే మన ఇష్టం. ఇలా వేడవుతున్నప్పుడు కొంచెం మరుగుతున్నప్పుడు పసుపు యాడ్ చేసుకోవాలండి. 1 స్పూన్ పసుపు యాడ్ చేసుకోవాలి. పసుపు యాంటీబయాటిక్ కాబట్టి బాగా పనిచేస్తుంది. పసుపు యాడ్ చేస్తున్నాను. ఓకే అండి. ఇందులో ఈ పసుపు వచ్చేసి మాడిపోకుండా ఉండటానికి అందులో 1 స్పూన్ వేసి తిప్పుతానండి. ఎందుకంటే హై ఫ్లేమ్లో పెడతాం కదా, అందుకని రెడ్డిష్గా వస్తుంది, వెంటనే మాడుతుంటుంది. దగ్గరుండి ఇలా కలపాలండి. తర్వాత వచ్చేసి దీనిలోకి నెక్స్ట్ జిందా యాడ్ చేసుకోవటమేనండి. ఈ జిందా వచ్చేసి 1 drop నుండి 2 drops, 3 drops, 4 drops, 5 drops ఎంత ఘాటు కావాలనుకుంటే అన్ని డ్రాప్స్ వేసుకోవచ్చండి. 10 లోపు వేసుకోవచ్చు. ఇలా రెడ్గా వస్తుంది చూసారా, పసుపు వేసాను కదండి, వాటర్ వచ్చేసి ఎర్రగా అయిపోతుంది. ఇది వచ్చేసి ఈ జిందా తిలిస్మాత్ వచ్చేసి బాడీ పెయిన్స్ కూడా తగ్గిస్తుందండి. బాడీలో ఎక్కడైనా కానీ పెయిన్ అనిపించింది అనుకోండి, చేతులకు కానీ కాళ్ళకు కానీ ఎక్కడైనా కానీ ఈ జిందా తిలిస్మాత్ పూసామనుకోండి త్వరగా తగ్గిపోతుంది. రిలీఫ్ కూడా వస్తుంది, వెంటనే తెలుస్తుందండి దీని రిజల్ట్ వచ్చేసి. జలుబు, దగ్గు, జ్వరము ఇలాంటివి ఏమన్నా ఉంటే 1 day నుండి 1.5 day 2 days లోపే తగ్గిపోతుందండి. మనం వాడే మెడిసిన్తో పాటు దీన్ని కూడా వాడండి. అలాగే ఈ వేడి త్వరగా తగ్గకుండా ఉండాలంటే ఇందులో 1 కాయిన్ వేస్తే తగ్గదంట, వేడి తగ్గదంట, ఆవిరి అలానే ఉంటుందని మా అమ్మ చెప్పింది. వెంటనే మూత పెట్టి క్లోజ్ చేయాలండి. ఇలా ఆవిరి పట్టుకోవాలండి. నేను మా హస్బెండ్కి ఆవిరి పట్టించాను. పిల్లలు అనుకోండి వాళ్ళతో పాటు మనం
ఈ దుప్పట్లో ఉండి ఇలా ఆవిరి పట్టాలా. చాలా ఈజీ అండి, చాలా హెల్ప్ఫుల్ అండి ఈ వీడియో అయితే మీకు. దీన్ని ఒక రూమ్లో పెట్టుకున్నా కానీ, అంటే ఆవిరి పట్టిన తర్వాత ఆ గిన్నెని అలానే ఒక రూమ్లో పెట్టుకోండి. అంటే మనం పడుకునే రూమ్లో ఆవిరి మొత్తం రూమ్ నిండా వస్తుందండి ఆ స్మెల్ అనేది. పిల్లలకే కాదండి, పెద్దవాళ్ళకు కూడా చాలా ఉపయోగపడుతుంది. ఇలా మధ్య మధ్యలో స్పూన్ వేసి తిప్పామనుకోండి, ఆవిరి అనేది ఇంకా పైకి వస్తూ ఉండేది. అందులో కాయిన్ ఉండటం వల్ల త్వరగా చల్లబడదు. చూసారా ఫ్రెండ్స్, మీకు ఈ వీడియో కనుక నచ్చినట్లయితే ప్లీజ్ సబ్స్క్రైబ్ మై ఛానల్. మాస్కులతో పాటు ఇలా హ్యాండ్ గ్లౌజులు కూడా తప్పకుండా వాడండి. ఎందుకంటే మనము గ్రోసరీ కానీ వెజిటబుల్స్ కానీ కొంటూ ఉంటాం కదండి, గ్లౌజులు కూడా కంపల్సరీ ఇంపార్టెంట్ అండి. ఓకే ఫ్రెండ్స్, నాకు చెప్పాలనిపించింది చెప్పాను ఫ్రెండ్స్. ఓకే, టేక్ కేర్. ఈ వీడియో కనుక మీకు నచ్చినట్లయితే తప్పకుండా సబ్స్క్రైబ్ చేసి, లైక్ చేసి, షేర్ చేయండి అండ్ బెల్ ఐకాన్ ప్రెస్ చేయండి. ఫర్దర్ నోటిఫికేషన్స్ మీ వరకు వస్తాయి ఫ్రెండ్స్. బాయ్ ఫ్రెండ్స్, టేక్ కేర్.